بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. އަދި އަޅުގަނޑުމެންގެ ގުޅިފައިވާ ޕާޓީތަކުގެ ރަނިން މޭޓް، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ޕާޓީތަކުގެ އިސް ވެރިން، މި ޖާފަތަށް ވަޑައިގެން ތިއްބެވި މެލޭޝިޔާގެ ދިރިއުޅުއްވާ އަޅުގަނޑުގެ އެންމެހާ ލޮބުވެތި ދިވެހި މުސްލިމް އަޚުންނާ އުޚްތުން އަދި ލޮބުވެތި ދަރިވަރުން، ކިޔަވާ ކުދިން، އަދި އަޅުގަނޑުމެންގެ މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މާފުކުރައްވާތި އަޅުގަނޑު މާ ދިގު ނުކުރާނަން، އެއީ މިތާގަ ތުއްތު ކުދިން ތިބުމާއެކުގަ އަޅުގަނޑު ވާހަކަ ކުރު ކުރާނަން. އިންޝާﷲ 7 މިނިޓް ތެރޭގަ ހަމަ ނިންމާލާނަން. އަޅުގަނޑަށް ބޭނުން ވަރަށް ގިނަ ވަގުތުތަކެއް ނަމަވެސް ހަމަ މިތާގަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދެތިން މެސެޖެއް ދޭނަން. އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ހަނދާން ކުރަން ޖެހޭ މުހިއްމު ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އަބަދުވެސް ބޮޑަށް ތަނަވަސްވެގެން ދަނީ ޖަމާޢަތަށް. އެކުވެރިކަމާ، އެއްބަނޑު އެއްބަފާކަމާ އެކުގަ އުޅޭ ބައެއްގެ މައްޗަށް. އެހެންކަމުން ޙަދީޘެއްގައި އައިސްފަވޭ، يد الله مع الجماعة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރާ މަދަދު ވަނީ ޖަމާޢަތާ އެކުގަ. އަދި އަޅުގަނޑުމެންގެ މި ޙަފްލާއިން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ ގުޅިފައިވާ ޕާޓީތަކުގެ ރިޔާސީ ރަނިން މޭޓް. އަދި ގުޅިފައިވާ ޕާޓީ ބުނީމާ އޭގެ މާނައަކީ އެންމެން އެކުގަ، ޚިޔާލު ތަފާތު، މިޒާޖުވެސް ތަފާތު. ދެމަފިރިންގެ ދެމެދުގަވެސް ތަފާތުކަން އޮވޭ، ޚިޔާލުވެސް ތަފާތުވޭ. ނަމަވެސް، ހިންދީ ބަހުން ބުނާ ފަދައިން، دو بدن ایک جان ގެ ގޮތުގަ ކުރިޔަށްދަނީ. ދެ ހަށިގަނޑެއް އެކަމަކު ފުރާނައެއްގެ ގޮތުގަ. އެއީ ކާމިޔާބުގެ މަންޒިލާ ހަމަ ވާސިލުވުމަށްޓަކާ މުހިއްމު ކަމެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ގޮވާލައްވާފަވަނީ، އާލި ޢިމްރާން ސޫރަތުގެ 103 ވަނަ އާޔަތުގަ، واعتصموا بحبل الله جميعا ولا تفرقوا. ﷲ ގެ ވާފަށުގަ، އިސްލާމް ދީނުގަ އެންމެން އެކުގަ ހިފަހައްޓާށޭ، ބައިބައިވެ ވަކިވަކިވެގެން ނުދާށޭ. އެހެންކަމުން ޚިޔާލު ތަފާތުވި ކަމުގައިވިޔަސް އެންމެން އެކުވެ ކުރަން މިއުޅެނީ ކޮން މަސައްކަތެއްތޯ އަޅުގަނޑު ހަމަ ހަނދާން ކޮށްލަދޭން ބޭނުންވޭ. އެ މަސައްކަތަކީ އަނިޔާވެރިކަމާ، ޚިޔާނަތާ، އަޅުވެތިކަމާ، ވައްކަމާ، ކަރަޕްޝަނާ، ފަސާދަޔާ، އޮޅުވާލުމަށް ނޫނެކޭ ބުނުމުގެ މަސައްކަތް. ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއަކީ ޙަޤީޤަތުގައިވެސް ވަރަށް ފުރިހަމަ ޤާނޫނު އަސާސީއެއް. އެ ޤާނޫނު އަސާސީ ނަގަހައްޓާ ދެމެހެއްޓުމުގެ މަސައްކަތް. އެހެންކަމުން އަޅުގަނޑު ހަމަ އާދޭހާއެއްކޮށް އިލްތިމާސްކޮށް ދަންނަވާލަން ބޭނުންވަނީ، މި އެކުވެރިކަމާ އެކުގަ އެންމެން އެކުގަ ކުރިއަށް ވަޑައިގަންނަވާށޭ. އިންޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރު ހަމަ ޔަޤީނޭ. އެއީ ﷲ ގެ ވަޢުދެއް. ދެން އަޅުގަނޑު ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، އަޅުގަނޑުގެ ދޫ ބަންދުކޮށްފަ ބައެއް ބޭފުޅުންނަށް ހީވާ ކަހަލަ ތިމަންމެންނަށް ވަރަށް މޮޅެތި ވާހަކަތައް ދެއްކެވޭނެ ކަމަށް، ރައްޔިތުން އޮޅުވާ ނުލެވޭނެ. އިންޝާﷲ، ޘުއްމަ އިންޝާﷲ. ބައެއް މީހުން މި ޖުމްލަ ކީމަ ހަޖަމުކުރަން އުނދަގޫވޭ. އިންޝާﷲ، ޘުއްމަ އިންޝާﷲ. އޭގެ މާނައަކީ ޑަބަލް. އިރާދަކުރެއްވިޔާ، އަދިވެސް އިރާދަކުރެއްވިޔާ. އެ ތާކީދު ކޮށްލުމަށްޓަކާ ބުނެވޭ ޖުމްލަ ނަމަވެސް، އެ ޕާޓީގަ ހުރެފަ، މި ޕާޓީއަށް ގޮސްފަ، އެ ޕާޓީއަށް ގޮސްފަ، އެތަނުން ކާފަ އައިސްފަ މި ބުނަނީ ބިދުޢަތެކޭ. އަދި ކޮންމެއަކަސް އެކަމަށް ހާސްވާނެ ކަމެއް ނެތް. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ކޯލިޝަނުގަ ތިބީ ޢަދުއްވުންނޭ. އެއީ އޮޅުވާލުމެއް، ހަނދުމަފުޅު ބަހައްޓަވާތި، ވަރަށް ބޮޑު އޮޅުވާލުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު ދޮގު ނުވާނެ، މީހުން ދައްކާ ވާހަކަތައް ދޮގުވެދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުޖުރާތު ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، إنما المؤمنون إخوة. މުއުމިނުންނަކީ އެއްބަނޑު އެއްބަފާ އަޚުންތަކެކޭ. އެހެންވީމާ ގުޅިފަވާ ޕާޓީތަކުގަ ތިބީ މުސްލިމުން، ކާފަރުންނެއް ނޫން. ފަރުދީ ގޮތުން މީހެއްގެ ކުށްތަކެއް ހުރެދާނެ. އެއީ މައްސަލައެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަފޫ ކުރައްވާނެ ކަންތައްތައް. ކުށްވެރިންނަށް ﷲ ޢަފޫ ކުރައްވާނެ. އެހެންވީމާ އެ ޖުމްލަތަކަށް ސަމާލުކަން ނުދެއްވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ގުޅިފަވާ ޕާޓީތަކުގަ ތިއްބެވި މުސްލިމުން އެ އެންމެންގެ ޚިޔާލު ތަފާތުވި ކަމުގަސް ކުރަން އުޅޭ މަސައްކަތަކީ އަނިޔާވެރިކަމާ، ނާއިންސާފާ، ކަރަޕްޝަނާ، ވައްކަމާ، ޚިޔާނަތާ، އޮޅުވާލުމެއް އަދި އަޅުވެތިކަމަށް ނޫނެކޭ ބުނުން. އިންޝާﷲ، ޕީޕީއެމްގެ ތިއްބެވި ބޭފުޅުން ވެސް ވޯޓު ދެއްވާނެ. އަޅުގަނޑުމެން މި އިޝާރާ ކުރާ ދޭކަން އެއީ އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށާ ފައިސަލް ނަސީމް. މިހެން އަޅުގަނޑު ދަންނަވާލަން ޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެން އައްޑޫ އަތޮޅުގެ ބޭއްވި ޖަލްސާއަށް ވަޑައިގެންނެވި ބައެއް ސިވިލް ސާވިސްގެ މުވައްޒަފުން އަޅުގަނޑަށް ގުޅާފަ ވިދާޅުވަނީ، ތިމަންމެންނަށް މަޖުބޫރު ކުރިޔޭ ވަޒީފާގަ ނުތިބެވޭނޭ، އެހެންނޫނިއްޔާ ދާން ޖެހޭނޭ. އެހެންވެ ތިމަންނަމެން ދާނަމޭ، އެކަމަކު ވޯޓު ނުދޭނަމޭ. އެހެންވީމާ އަޅުގަނޑަށް ޔަޤީންވި އިންޝާﷲ، ޘުއްމަ ثم إن شاء الله އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނެ. އެހެންވީމަ ފުރަތަމަ ނުކުތާއަކީ، ގުޅިފަވާ ޕާޓީތަކަކީ ޢަދުއްވުންނޭ ބުނުމަކީ އެއީ ކަނޑައެޅިގެން އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅުވި ވަރަށް ބޮޑު އިލްޒާމެއް، ތުހުމަތެއް، ދޮގެއް. އެކަމަށް އެބޭފުޅަކު ޖެހޭނެ ތައުބާވާން. އަދި ދެވަނަ ނުކުތާއަކީ، އަޅުގަނޑު ދެންނެވިން ބިރު ފަހަނަޅާދާށޭ. އެ ކޮން ބިރެއްތޯ؟ އަނިޔާވެރިކަމުގެ ބިރު، އަޅުވެތިކަމުގެ ބިރު ފަހަނަޅާދާށޭ. ﷲއަށް ބިރުވެތިވުން އެ ކޮންމެ މުސްލިމެއްގެ ހިތުގަ ބިންވަޅު ނެގޭ އެއްޗެއް. އެ ފަހަނަޅާ ދިއުމަށް އަޅުގަނޑު ދުވަހަކުވެސް ނުގޮވާނަން. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ އެންމެ ގިނައިން ގޮވާލައްވާފައިވާ ގޮވާލެއްވުމަކީ ތަޤްވާވެރިވުން. މުޅި އިސްލާމް ދީނުގެ މައިގަނޑު މަޤްޞަދަކީ ތަޤްވާވެރިވުން. ﷲގެ ބިރު ފިޔަވާ އެހެން އެއްވެސް ފަރާތެއްގެ ބިރު ނެތުން. އާދެ، އެޔަށް އަޅުގަނޑު މި ގޮވާލަނީ ބިރު ފަހަނަޅާދާށޭ. އަޅުވެތިކަމުގެ ބިރު ފަހަނަޅާދައްވާ ވަޑައިގަންނަވާށޭ. އެއީ ޝައިޠާނީ ވަސްވާސެކޭ. މީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލު ޢިމްރާން ސޫރަތުގެ 104 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، إنما ذلكم الشيطان يخوف أولياءه فلا تخافوهم وخافون إن كنتم مؤمنين. ހަމަކަށަވަރުން އެއީ ޝައިޠާނާކަން ހަމަ ޔަޤީނޭ. يخوف أولياءه، އޭނަގެ އެކުވެރިން ދެކެ ތިޔަބައިމީހުން އެސޮރު ބިރު ގަންނުވަނީއޭ. يخوف، ބިރު ގަންނުވަނީއޭ. فلا تخافوهم، ﷲ ވަޙީ ކުރެއްވި ތިޔަބައިމީހުން އެސޮރު ދެކެ ބިރު ނުގަންނާށޭ. وخافون، އޭގެ މާނައަކީ وخافوني، ތިމަން އިލާހަށް ހަމައެކަނި ބިރުގަންނާށޭ، ތިޔަބައިމީހުން މުއުމިނުން ކަމުގަ ވާނަމަ. ﷲގެ ކަށަކުޅަދުންވަންތަކަން، އެއްކައުވަންތަކަން، އެއީ އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ކުރުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ބިރުގަންނަން ޖެހެނީ ހެއްދެވި ފަރާތަށް. ވަޒީފާއަށް ބިރުގަންނާކަށް ނުޖެހޭ. ބިންމައްޗަށް ފޮނުއްވުމާ އެކުގަ ﷲ ވަނީ މަންމަގެ ބަނޑުގަ އުފަންވުމަށްޓަކާ އެ މަރްޙަލާތައް ކަނޑަތު ކުރަމުން ދާއިރު، 4 މަސް ދިޔައީމަ، 160 ދުވަސް ދިޔައީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތަކު ފޮނުއްވާ ލިޔުއްވާނެ އޭނަގެ ރިޒުގު، އޭނަގެ އަޖަލް، އޭނަގެ ޝަޤީ، ބާއްޖަވެރިއެއްތޯ އަބާއްޖަވެރި ހުރިހާ ކަމެއް ލިޔެފަވަނީ. އެ ﷲގެ ނިޔާ ބަދަލު ނުވާނެ. ﷲ އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވާނެ. އެއްގޮތަކަށް ހާސްވެގެން ނުވާނެ. އެހެންވީމަ އެ ބިރު ފަހަނަޅާދާށޭ އަޅުގަނޑު މި ދަންނަވަނީ އަނިޔާވެރިކަމަށް ބިރު ނުގަންނާށޭ. އިންޝާﷲ ކާމިޔާބު ލިބިގެން ދާނެ. ދެން އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް އަޅުގަނޑު ތާއީދު ކުރަން ޖެހުނު ސަބަބުތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު ސަބަބަކީ ކިބުރުވެރިކަމާ ބޮޑާކަން ނެތުން. ރައްޔިތުންނާ ގުޅިގެން، ރައްޔިތުންގެ ހާލު ބައްލަވާގެން މަޑުމައިތިރިކަމާ އޯގާތެރިކަން ކުރިއަށް ނެރުން. އެއީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް އޮވޭ. ما كان الرفق في شيء إلا زانه، وما نزع من شيء إلا شانه. މަޑުމައިތިރިކަން އޯގާތެރިކަން ކޮންމެ ކަމެއް ރީތިވާނެ، އަދި ހަރުކަށިކަން ކޮންމެ ކަމެއް ފުނޑުފުނޑުވެގެން ދާނެ. އެހެންކަމުން އަރިހުގަ ތިބި މީހުން ވެސް ބުނަނީ ޖަލްސާއަށް ދާނަމޭ، އެކަމް ވޯޓު ނުދޭނަމޭ. ވޯޓު ދޭނީ ހަމަ ދޭކަށޭ. ދެން އަޅުގަނޑުމެންގެ މި ގުޅިފައިވާ ޕާޓީތަކުގެ ރިޔާސީ ރަނިން މޭޓް ފައިސަލް ނަސީމަކީ ވެސް ހަމަ އެހާމެ މަޑުމައިތިރި އޯގާތެރި. އަދި ދީން ދެކެ ލޯބިވެ ކޮންމެ މީހަކުވެސް އުނިކަންތައް ކޮންމެ މީހެއްގެ ކިބާގަވެސް ހުރެދާނެ. އެއީ މައްސަލައެއް ނޫން. އެ އުނިކަންތައް ހުރެގެން ކުރިއަށްދާންވީ. އަޅުގަނޑަށް ތިޔަ ލޯބިވެތި އަޚުންނާ އުޚްތުން ޖަވާބަށް ދެއްވަންވީ، ދެމަފިރިންގެ ދެމެދުގަ އެކަކު އަނެކަކު ދެކެ ލޯބިވާއިރު، ކޮންމެ މީހަކު އަނެކަކު ދެކެ ލޯބިވަނީ އެންމެ ފުރިހަމަ މީހާ ކަމުގަ ވެގެންތޯ؟ ނޫން. އުނިކަންތަކާ އެކުގަ. އެއީ އުނިކަންތައް ހުންނާނެ. އިންސާނަކަށް ވެއްޖެޔާ އެއްވެސް މީހަކީ ފުރިހަމަ މީހެއް ނޫން. ފުރިހަމަ މީހަކީ ހަމައެކަނި ﷲގެ ޒާތުފުޅު. ދެން ﷲ ރައްކާތެރި ކުރައްވާފަ ވަނީ ހަމައެކަނި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދެން ކޮންމެ މީހަކީ އުނި މީހެއް. ނަމަވެސް އެ އުނިކަންތަކާ އެކުގަވެސް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ އަމާނަތްތެރިކަން، ބައިތުލް މާލަށް ޚިޔާނަތްތެރި ނުވުން، އެ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އިސްކަން ދޭން ޖެހޭނެ ކަމަކަށް ވާތީވެ، އަޅުގަނޑު އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށާ އަދި ފައިސަލް ނަސީމަށް ތާއީދު ކުރަން ނިންމީ. އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ މަލަމަތި، ރާއްޖޭގެ މާހައުލަށް ބަލާލާއިރުވެސް ފެންނަމުން މިދަނީ ހަމަ އެކަމުގެ ޙަޤީޤަތް ޢަމަލީ ގޮތުން. އިންޝާﷲ، ޘުއްމަ އިންޝާﷲ، 23 ސެޕްޓެމްބަރުގަ ދިވެހި ރައްޔިތުން އެއީ ޙަޤީޤަތެއްކަން ހާމަކޮށްދޭނެ. އަދި އަޅުގަނޑު ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ ﷲގެ މި ވަޙީ ބަސްފުޅު ކޮންމެ މުސްލިމަކު، ޚާއްޞަ ގޮތެއްގައި ދީނީ ޢިލްމުވެރިން ހަނދާން ކުރަން ޖެހޭނެ މި އާޔަތް. އެއީ ނިސާ ސޫރަތުގެ 107 ވަނަ އާޔަތް، 7. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، ولا تجادل عن الذين يختانون أنفسهم إن الله لا يحب من كان خوانا أثيما. ތިޔަބައިމީހުން ﷲގެ ވަޙީ ބަސްފުޅަށް އަޑުއައްސަވާ. ތިޔަބައިމީހުން އަމިއްލަ ނަފްސުތަކަށް ޚިޔާނާތްތެރިވާ ބައެއްގެ މެދުގަ ޖަދަލު ނުކުރާށި. ولا تجادل. އެމެ މިއަދު އެ ޚިޔާނާތްތެރިވެފަވާ ބައެއް، އެ ކޮން ބައެއްކަން ދިވެހި ކޮންމެ ރައްޔިތަކަށް އެނގޭ. ޢަމަލީ ގޮތުން ހުރިހާ ކަމަށް ފެނިފަވަނީ. ޖަލުގަ އޮންނެވި ނައިބު ރައީސް ވެސް ވިދާޅުވަނީ، މިވެނި ކަމެއް ކުރެއްވި އެކަމުގެ ހުރިހާ ހެކިތަކެއް ދިވެހި ރައްޔިތުންގެ ކުރިމަތިން ހިނގާފަވަނީ. ދެން ޝައްކު ކުރާނެ ޖާގައެއް ނެތް. ދެން އެންމެ މުހިއްމު ނުކުތާއަކީ، އެ ވިދާޅުވަނީ ޖަލުގަ ކުށްވެރިޔަކު ވެއްޖިއްޔާ ޤަބޫލުކޮށްގެންވާނެ ނޫން، އިސްލާމް ދީނު އެގޮތަށް ނެތް. އިސްލާމް ދީނުގަ އޮތީ ކުށްވެރިޔަކު ވިޔަސް، ތެދުބަހެއް ބުނެފިނަމަ އެކަން ޤަބޫލުކުރަން ޖެހޭނެ. އެންމެ ބޮޑު ކުށްވެރިޔަކީ އިބްލީސް. އިބްލީސްގެ ފަރާތުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުއަށް އާޔަތުލް ކުރްސީ ދަސްވީމަ އެކަލޭފާނު ކީކީތޯ ޙަދީޘް ކުރެއްވީ؟ صدقك وهو كذوب. އެ ސޮރަކީ ދޮގުވެރިއެކޭ، ނަމަވެސް އޭނަ ބުނީ ތެދެކޭ. އެހެންވީމާ، އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ޚިޔާނާތްތެރިކަމަށް ނޫނެކޭ ބުނަން އެބަޖެހޭ. ސަބަބަކީ ދީންވެރިކަމެއް ނޯންނާނެ، لا إيمان لمن لا أمانة له. އެމީހެއްގެ އަމާނާތްތެރިކަން ނެތްކަމަށް ވަނީ ނަމަ އީމާންކަމެއް ފުރިހަމަ ނުވާނެ. ولا دين لمن لا عهد له. ޢަހުދު ކަށަވަރު ނުވާ މީހެއްގެ ދީނެއްވެސް ނޯންނާނެ. އެހެންވީމާ އަޅުގަނޑުމެންނަށް ފެނުނީ އަޅުގަނޑުމެންގެ މި ދެވަނަ ކެންޑިޑޭޓްގެ ފަރާތުން، ފައިސަލް ނަސީމްގެ ފަރާތުން އަމާނާތްތެރިކަން، ޚިޔާނާތްތެރި ނުވާނެކަން، އަދި މަޑުމައިތިރިކަން، އޯގާތެރިކަން. އެކަމަށް ހުރިހާ ރައްޔިތުން ވެސް ސަމާލުކަން ދެއްވައިގެން ކުރިއަށްވަޑައިގަތުމަށް އަޅުގަނޑު އެދެން. ވާހަކަ ނިންމާލުމުގެ ކުރީގަ ބައިވަރު ޙަދީޘްތައް އެބަހުރި ނަމަވެސް އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، އެއް ފިހާރައިން އަޅުގަނޑުމެންނަށް މޯބައިލް ފޯނެއް ލިބެނީ 1 އަހަރުގެ ގެރެންޓީއާ އެކުގަ. އަނެއް ފިހާރައިން މި ލިބެނީ 2 އަހަރުގެ ގެރެންޓީއާ އެކުގަ. އެހެންވީމާ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ފަރުދަކު އަޅުގަނޑުގެ ސުވާލަކީ، ފުރަތަމަ ފިހާރައިންތޯ ގަންނާނީ ނުވަތަ ދެވަނަ ފިހާރައިންތޯ؟ ޔަޤީނުން ވެސް ދެވަނަ ފިހާރައިން. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަމާނާތްތެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، ވަފާތެރިކަމާ، އަޅާލުމާ އޯގާތެރިކަން ހުރީ އަޅުގަނޑުމެންގެ ދެވަނަ ނަންބަރު ކެންޑިޑޭޓްގެ ކިބާގަ. އެއީ އިބްރާހިމް މުޙައްމަދު ޞާލިޙާ ފައިސަލް ނަސީމްގެ. އެހެންވީމާ އަޅުގަނޑު އެދެނީ 23 ސެޕްޓެމްބަރުގަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ މި ދެވަނަ ކެންޑިޑޭޓަށް ވޯޓު ދެއްވައިގެން އަޅުގަނޑުމެން މި އަނދަވަޅުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާށޭ. އިންޝާﷲ، ޘުއްމަ އިންޝާﷲ އަޅުގަނޑުމެންނަށް ނަޞްރާ މަދަދު ލިބިގެންދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިޚްލާޞްތެރިކަން ދެއްވާ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަޑުއަހާ އެގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.